శ్రీ రాధాకృష్ణ అష్టకం ప్రారంభం. యః శ్రీ గోవర్ధనాద్రిం సకల సురపతీంస్తత్ర గోపబృందం స్వీయం సంరక్షితుం చేద్యమర సుఖకరం మోహనం మోహయన్ సందదారా తన్మానం ఖండయిత్వా విజితరిపుకులో నీలధారాధరాభా కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ యం దృష్ట్వా కంసభూపస్వకృతకృతిమహో సంస్మరన్మంత్రివర్యాన్ కిం వా పూర్వం మదేయం కృతమితి వచనం దుఃఖిత ప్రత్యువాచ ఆజ్ఞప్తో నారదేనాస్మితయుతవదనః పూరయన్వస్వరా కామాన్ కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ येन ప్రోద్యత్ ప్రతాత్పో నృపతికులభవా పాండవా కౌరవాబ్ధిం తీర్వాపారం తదీయం జగదఖిలం నృణం నృణాం దుస్తరం చేతి జగ్ముః తత్పత్నీ చీరవృద్ధి ప్రవిదిత మహిమా భూతలే భూపతీశా కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ యస్మై చోద్ధృత్యై పాత్రాద్ధది యుతవనవనీతం కరైర్గోపికాభి దత్తం తద్భావపూర్వౌ వినిహిత హృదయస్తత్యమేవం తిరోధాత్ ముక్తా గుంజావలీభి ప్రచురతమరుచిః కుండలాక్రాంతగండః కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ యస్మాద్విశ్వాభిరామాదిహ జనన విదౌ సర్వనందాదికోపా సంసారార్వేర్విముక్తా సకల సుఖకరా సంపద ప్రాపురేవ ఇత్సంపూర్ణేందు కలకమలదృశః స్వీయ జన్మస్తువంత కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ యస్య శ్రీనందసూనో వ్రజయువతి జనాశ్చాగతా భర్తృపుత్రాం సక్తా సుశ్రుతా శ్రుత్వా సమీపే విచకితనయనా సప్రమోదా స్వగేహే రంతుం రాసాదిలీలా మనసి జదలితా వేణునాదం చ రమ్యం కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ యస్మిన్ దృష్టే సమస్తే జగది యువతయ ప్రాణనాదవ్రతాయ స్థా అప్యేవం హి నూనం కిమపి చ హృదయే కామభావం దదత్యః తహ్నేహాబ్ధిం వపుష్వేవ విదతద్ధరణౌ సూర్యబింబస్వరూపా కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ యస్వీయే గోకులేస్మిన్ విదిత నిజకులోద్భూత బాలై సమేతో మాతర్యేవం చకార ప్రసృతతమగు గుణాన్ బాలా లీలా విలాసన్ హత్వా వత్స ప్రలంబద్వి విదబక ఖర్గాన్ గోప బృందం జుగోప కృష్ణో రాధా సమేతో విలసతు హృదయే సోస్మదీయే సదైవ కృష్ణారాధాష్టకం ప్రతరుద్ధాద ప్రపటే నరహయ ఏవం సర్వదా నూనం స ప్రప్నోతి పరాం గతిం ఇతి శ్రీ రఘునాథాచార్య విరాజితం శ్రీ రాధాకృష్ణాష్టకం సమాప్తం.